চোখ, চোখ। চোখ, চোখ, চোখ। কি করে? তাড়াতাড়ি আয় কেনে রে, আধা মরা। আরে তুই তো জানি মুই জল না নামা, মোক তো সেই জোকের ভয় নাগে, মুই না নামা জল। হ্যাঁ, তোর জোকের টোকের ভয়, দাঁড়া, দাঁড়া, গেল, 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 গেল। তাড়াতাড়ি আয়, চোখ মেলে যদি মাছ না পাও না, বুঝিব। এ ভগবান, এই একটা ভয় পা দুরা মানছি। উমালা কথা মাছগুলা এখন মারিয়ে শেষে করে দিছে। এই তোর বাড়ি যদি মুই মাছ না পাও না, তোর মাথাটা মুই বাড়িতে কচু শাক দিয়ে আন্দি খাম, ব্যাস, ফটা ফটায়। হট, মুই নামো না মাছ, মোক জোক ভয় নাগায়। তুই মারাক মাছ, মুই না নামো যা। হট্টা শোলটা ধরা কেন, ধরা, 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 হট্টা শোলটা, হট্টা। মানছি কি আমার নগদ মাছ মারিবার পারে? কি করে? মোক শিখাবে মাছ মারা। মুই যদি মাছ মারি না পারি না, কাউকে মাছ মারি দিবার নু। কি করে? ভিকি। ধর, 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 ধর। ওরে ভাই, হামা কি মাছ পাবা ধরছি, মানছি গিলা তো কিছুই পাবা ধরছে না। ওই মরা, তুই ডাঙা পালালো কেন? দেখ তো মোর শোল মাছটা পাই। ওরে বাপরে, ওরে বানা, মুই কি দেখুন, হামার না জালখন কালা কালা। ওরে বাপরে বাপ, জোকের মতন। কি করে? কালা দেখছিস মরা, কালা দেখছিস, তাড়াতাড়ি ফটাফট আয়, এর কিনা উমা হামার মাছলা শেষ করে দিছে। ভাই, উমা করে এত বেশি মাছ পাছে হামার থেকে। নয়, শিবার মুই কি করো তোমার দেখো খালি। ওটা, ওটা, বড় শোলটা, ধর, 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 ধর। কি করে? চোখ, চোখ। চোখ, চোখ, চোখ। কি করে? ও বাপু, ও বা, মোর মনে জোক ধরছে। বা, কাপড়ের তল শুনাইছে নাকি জোক? বাপরে বাপ। কি করে? হট, ওরে জোক, নাম, তাড়াতাড়ি, নাই জোক, তাড়াতাড়ি নাম। জোক, জোক, ও বাবু, ও বাবু, জোক। ওই পাতুরি, মুই তো উমার সাথে মজা করি না। উমা তো জোক ভয় পায়। নাটকি, ধক্কতে জোকের কথা কয়ে ভয় পালো না? তো ছাড়ি দিবার নম দেখিনি। কানিটা দেখা পাইস না? বালের মতন করে এসে দিল আমার জালখান ভাঙিয়া। তুই দেখা পাইস না? হামার এদিকে না মাছ মারি ধরছি, হামার জালের আগত আসিয়া তোমার মাইয়া ভাতারে দুজনে নটর পটর করিবেন, তো তোমার জাল ভাঙি দিব না? কি করে? হ্যাঁ, হচ্ছে, হ্যাঁ, চল, চল, হ্যাঁ, এই, চুপ করে থাক। নরি খান, তুই মিছাই করু, মা তো গোড়ায় পাবি, কি মজা। এই নাটকিটা দেখিবারে ইচ্ছা করে না, কতদিন থেকে ঢং না খাইছে। আমার মাছ মারা দেখিয়া উয়া আইছে। আর তোমাক কসো, আইছেন তো আইছেন, আর গোটা পাড়াটাকে বেলবেলিয়া আইছেন। ওই, ওদিকে না যা, ওদিকে না যা। মোর সাথে তেরি বেরি, মোর সামনে মারিবার আইছে মাছ। কি করে? এত বড় সাহস, মুই যদি মাছ না পাতে কাউকে মাছ পাবারও দিবা নহম। হ্যাঁ, মোর ঠ্যাংটা খানি এমন তত কিটকিট আছে। হ্যাঁ। কি করে? ও বাবা, জোক ধরছে, ও বাবা, বাবা গো, বাঁচাও গো, জোক ধরছে। আরে, বাবা, জোক ধরছে, জোক, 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 বাবা, জোক। কি? জোক ধরছে? ও বাবা। ও বাবা রে, জোকটা পেলাও কেনে? ও বাবা, বাবা, বাবা। কি করে? ও বাবা, বাবা, ঠ্যাংটা তো। কেমন নাকি পরজন্ম ভয় খাওয়ালে এবার নিজেকে জোক ধরছে না নাক গে। তো গোটা দেহানে রক্ত চুষি খা। ও বাবা, আরে ইয়ার্কি করতে করতে আরে মুখে জোক ধরিল বারে। ও বাবা।